ไหว้สาในปุญญาบารมีธรรมของครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ตี้ฮับฟังรายก๋านอยู่ยังวัดยังวา ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกา จุ๊ผู้นายคนตี้ฮับฟังรายก๋านนี้ในแปดจังหวัดภาคเหนือ ก่อนอื่นก็จะได้อู้ได้จ๋าสักเล็กสักน้อย เพราะว่าวันนี้เป๋นวันตี้จะขึ้นธรรมเตสนาเรื่องใหม่ เมืองเฮาฮ้องว่ากัปใหม่ ภาษากลางก็บอกว่าจะเตสน์ในเรื่องใหม่ ก็ตะวาได้มีโอกาสไปทำบุญสรงน้ำพระธาตุตี้วัดหอมบุญ ก็ขออนุโมทนากับแม่ประไพ ยอดคำลือ บ้านแม่จ้องใต้ แล้วก็ป้อจันแก้ว แม่จันดี ตากองแก้ว บ้านแม่จ้อง ตี้ได้บริจาคก้าน้ำก้าไฟของวัดแม่ฮ่องไคร้จ๋ำนวนนึ่ง แล้วยังมีเจตนาฝากไปร่วมทำบุญกับต้านพระมหาสมชาติ ชาตะปัญโญ ตี้วัดบรรพตคีรี ตี้เปิ้นจะตอดผ้าป่าเปื้อก๋านศึกษา ในวันพูกวันฮือนี้แถมจ๋ำนวนนึ่ง แถมสองซอง แล้วก็แถมหลายต้านตี้ได้บริจาคมา บ่ได้จดจื้อเสียงเรียงนามใส่หน้าซองอะหยังมา ฮอมเป๋นเงินสดมาก็บ่ได้ไถ่ถามจื้อกั๋นสักกำ คนก็หลาย คนนั้นก็ดีตั๊ก คนนี้ก็เอิ้นเข้าใส่ ก็เลยบ่ได้ถามจื้อเสียงเรียงนามต้านตังหลายสักกำ ก็ขออนุโมทนาเน่อ วันนี้จะขึ้นธรรมเรื่องใหม่กัปใหม่ ไปเลือกเอาธรรมตี้เป๋นกัป เป๋นกัป เป๋นกัปเนี่ย เป๋นเรื่อง เป๋นเรื่องเนี่ย มีอยู่เก้าผูกตวยกั๋น แต่ละผูกก็ยาวปอควร ยาวปอสมควร ก็จื้อเรื่องว่า นางพญาปู่คำ ตะเมินละ ซื้อเอามาไว้ เมื่อได้ไม่เบาละ ก็วันนี้จะได้ฟื้นฟูออกมาเตสน์หื้อต้านตังหลายได้ฟัง ในเนื้อหาสาระของพระธรรมเตสนาจะเป๋นเจื้อใด อย่างใดก็ขอต้านตังหลายได้สดับฮับฟังธรรมเตสนาในเรื่องนางพญาปู่คำผูกต้น ก็พยายามจะเตสน์หื้อมันเสี้ยงผูก แต่จะใจ๊เวลาเต้าใด วันนี้ก็จะได้คำนวณกั๋นว่าแต่ละผูกนั้นมันใจ๊เวลาเต้าใด ถ้าเป๋นล้านก็ล้านห้า มีตึงสองเผิกสองหน้า ก็จะได้พยายามเตสน์หื้อต้านตังหลายได้ฟังในทำนองร้อยแก้ว ต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา ฟังลา โสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตังนักปราชญ์เจ้าและอาจ๋ารย์ ปากั๋นมานั่งในสถานตี้นี้ อันเป๋นเก่ากี้หลังกว้าง กึ๊ดล้ำสร้างก๋านบุญ เปื้อจูหนุนเตื่อมแทง หื้อส่องแจ้งดีงาม ติดต๋ามแนวพุท ทบาท อย่าหื้อขาดเสียสูญนะ สร้างก๋องบุญอันใหญ่ จึงตกแต่งได้นำมา ยังบุปผาราจาดวงดอก ข้าวตอกพร้อมเตียนงาม จิไฟต๋ามเรื่องลาย น้อมถวายปู๋จา ยังรัตนาสามสิ่ง เป๋นแก้วมิ่งอุดม แล้วยอยงน้อมไหว้พระยอดไท้โปธิญาณ จุ่งจักฟังอดีตก๋านล่วงแล้ว เมื่อต๋นแก้วโปธิญาณได้เกิดร่วมจาติแห่งนางนาฏปู่คำ ฟังแล้วจ๋ำหื้อได้ หื้อเป๋นไม้ไต่ส่องมรรคา เข้าสู่นิพพานาเวียงแก้ว สุดเสี้ยงแล้วเกษมใจ๋ บ่มีเมืองใดมาเตียมแตกได้แลนา เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ราชะคะเห วิหะระติ เอกัง สะมะยัง ยังมีในกาละคาบนึ่งไส้ปาง เมื่อพระเงาไท้สัพพัญญู ต๋นเป๋นครูแก่โลก นำสัตว์ข้ามโอฆะวัฏฏะสงสาร สถิตสำราญยั้งอยู่เหนือเกี้ยวกู่บัลลังก์ มีปริวารหลายหลาก 500 จาติอรหันตา เฝ้าองค์พุทธาบ่พรากอยู่ อุปัฏฐากต๋นเจ้าจุค่ำเจ๊าคืนวัน บ่กล้าผันพรากเต้ากั๋น รุ่งเจ๊าเรืองลอย ก็เอาไม้สีฟันยอยื่น ตังผ้าผืนมื่นมุนจา ยามขวายมารุ่งเจ๊า พระเป๋นเจ้าศรัทธา มีเมตตาใค่โผดยังสัตว์โลกโลกา เจ้าก็มาถือเอาบาตรก๋ำไม้เต๊ากวาดเตียวไป สู่เวียงใจ๋ใหญ่กว้าง มีจื้ออ้างไขจา ว่าเมืองราชคหนคร อันบวรใหญ่กว้าง อรหันตาอ้างบ่พราก ติดต๋ามหากเป๋นปริวาร เตียวภิกขาจารกุมบาตร ได้แล้วพรากคืนมา สู่เวฬุวนาใส สว่างแล้วลวดนางเสวยฉัน ข้าวอาหารอิ่มแล้ว ต๋นต้านแก้วลวดอยู่สำราญ เหนือบัลลังก์ก๋านแต้นแก้วก็มีแลนา ตะตา ในกาละยามนั้น ส่วนเจ้าภิกขุหลายตัง 500 ก็ตานถ้อยเจียรจา เถิงยังคนปาลาลุ่มใต้ ว่าเขาจ้างได้กระตำยังปาปกรรมฮึกหยาบ พ่องได้ขนาบฝูงสัตว์คนคหัสถ์บาปกล้า มักเข็ญฆ่าสัตว์แมงหุมฟันแตงบ่ขาด ใจ๋ร้ายลาดทารุณ บ่ฮู้จักคุณป้อแม่ปี้น้องแต่วงศา มีโกธาด่วนสั้น ฮู้กะอั้นฟันแตง จ๋าปากแข็งจ๋าหยาบ ใจ๋เก่งกล้าลาปานไฟข่มจิตใจ๋ ก็ยากสร้างวิบากกรรมเวร บ่คบยำนักปราชญ์ บ่ฮู้อาจถัดทอง ยังกองอันเป๋นเวรบาปบ่สุภาพต๋ามธรรม ยามนั้นพระองค์คำเป๋นเจ้าได้ยินกำเล่าเจียรจา แห่งภิกขุสังฆามวลหมู่ อันมานั่งอยู่ในโรงธรรม พระองค์คำตี้ไว้ ก็จึ่งได้ยัวริญาตมาสู่สันนิบาตสังฆา แล้วจึ่งจ๋าตานถอยโดยกำจื้นจ้อยวอนฮูว่า ภิกขเว ดูกราภิกขุตังหลาย อันมานั่งยายเป๋นถอย มีบ่น้อยนานำมาจากกำใดไปแล้ว หันเฮาต๋นแก้วมาจวนใส่ ลวดยั้งไว้บ่เจียรจา ในขณะยามนั้นนา ส่วนเจ้าภิกขุต๋นฉลาดโดยโวหาร ก็จึ่งยกมือขาบทูลสา อภิวาทวันตาว่า น้อมไหว้ว่า ภันเต ภะคะวา ข้าแด่พระเงาไท้เป๋นเจ้า ต๋นผาบดาวมหาธรรม ผู้ข้ามาจากกำโดยเหตุเถิงยังคนในประเทศโลกา ฝูงมีตัณหาอันมาก คือยุงหยาบนานา อะถะ สัตถา เมื่อนั้นพระพุทธเจ้าต๋นมหาธรรม พระองค์คำก็จึ่งย้อยแย้มสองฝ่ายแก้มเจียงคาน เบ่งรัศมีหกประก๋าน งามสะอาดขาวเขียวหากดำแดงหม่นเหลืองปังยวดยวด แล้วแสงสวดคาถาว่า ตะตา เอโก ราชา ปาราณสียัง พรหมทัตโต อโหสิ ดังนี้เป๋นต้นนะ เอกัง สะมะยัง ยังมีในกาละคาบนึ่งไส้ ยังมีเมืองใหญ่นครา จื้อว่าปาราณสีเอกอ้าง มีพระเจ้าจ๊างอยู่เสวยเมือง ยัสสะเรืองผาบดาว จื้อว่าต๊าวพรหมทัตราช ต๋นสะทรงอำนาจลือจาผาบอนาเตศต้อง นั่งผาสาทห้องหอคำ เครื่องต๊าวนานำหลายหลาก ฉัตรกังวาดมุงบนปัดง้าว งนงามอาจกาลปัดวาดวีลม ดาบเซลคมยามยาวใหญ่ สีนาฏใหม่กัณฑ์คำ เสนานำแวดล้อมตุ๊กผู้ย่อมเอาก๋าน หมู่คนหาญแห่งเจ้าเอากั๋นอยู่เฝ้าจุวัน เสียงนนถีดังเก้ากึ๊น นางสนมหลายหมื่นหลายปัน เขาเอากั๋นทรงเสพปานดังเตพอัปสร เสียงใยวอนปี่ปาด เสียงระนาดแก้วเพรี เสียงดีดสีตี๋เป่ากองจุมเล้าสะบัดใหญ่ สะละไนเสียงลั่นดังสนั่นก้องเต๋มเวียง พ่องขับเพลงอื้อเพลงจ้อย พ่องก็เล่าซอยกะหลงธรรม เสียงสะซ้าวนำไปก่อนหน้า ฟ้อนแอ้วแอ่นมโนรา ฟ้อนไปมาเป๋นหมู่จับเป๋นกู้ ใผมันเขาอุ่นงัน พญาเจ้าตังหนุ่มเนาจายา ส่วนพญาเป๋นเจ้ามีลูกเต้าบุตรา รูปโสภานาจุ่ม เจ้าบุญตุ้ม จื้อว่าพรหมมา เหตุว่าอินตาหื้อลงมาเกิดในก๋ำเนิดต๊องแห่งนางนาฏเตวี เจ้าเกิดมาดีบ่มีเปียธิพยาธิ บ่มีอุบาทกังวล เสิกบ่มาจนย้ายผาบ คนร้ายบาปบ่มาเบียน เมืองนี้สุขเสถียรบ่มีเต้า เมืองแห่งเจ้าราชาคนหนำหนา กัด กั้งเวียงใหญ่กว้างสุขเสริญ มีหลังเฮือนตี้สั้น นาดบ้านเมืองกี้รุ่งเรืองนั้น หนตางเดินเข้าออก หนตางในนอกเวียงหมด เลี่ยนเปียงสะอาด เขาตั้งกาดขายของ ตังของดองและของจ่อม แก๋งต้มอ่อมหวานมัน ยามก๋างวันเข้ากาดสี หน้าห้องราชประตู๋เวียง คนยายเรียงเข้ากาด บ่มีขาดสักวัน สี่ประตู๋เมืองงาม นี่ใจ๋ใสจื้นอยู่ละลื่นเรียงกั๋น หมากป๊าวหมากต๋าลย้ายหยาด ลูกไม้มากจดเจือ ต๋ามหนเหนือและใต้บ่ห่อนไร้ ธัญญาดวงบุปผา แบ่งซอยงามจื้นจ้อยจุปาย ดอกเกียงลายหอมมาก จามคำหากเผยงาม ดอกมุกต๋ามย้ายหยาด ดอกปุก ดอกปุดลาดหอมเนือง นิรบนเหลืองเบ่งซอย ย้ายหยาดย้อยไก่นาง มะลิลาบางหอมอ่อน ดอกซอยหย่อนสะบั้นงา ดอกแสงพาและดอกบัวนาค เก็ดเก๊าหากหอมเนือง เต็มคูเมืองพับจอด น้ำบ่ฮอดบกบางก็มีแลนา ตะตา ในกาละยามนั้นยังมีเศรษฐีใหม่บ่ห่อนไร้อนาถา เงินคำนาแสนโกฏ อยู่บ้านนิโคตรด้อยคำ อยู่กับนางนำเมียมิ่ง บ่ค่อนขิงก๋านสร้าง บ่ฮู้ตุ๊กข์ลำบาก 10 ปี๋หากเมินนาน อยู่ร่วมกั๋นบ่มีลูก ก็จักอู้มาผูกแตนเฮือน เศรษฐียินเคืองใจ๋มาก เข้าของหลายหลากเหลือประมาณ เต้าว่าบ่มีลูกหลานมาสืบต่อ บ่มีเจื้อหน่อแตนเฮือน ก็มีกำเคืองบ่แล้ว จึ่งบอกนางแก้วเมียต๋น ว่าดูกะลาต๋ามนเหย เมียมิ่งเมียฮักยิ่งเสมอต๋า เฮาอยู่กั๋นมาร่วมสร้างเฮือนใหญ่กว้างคาวา 10 ปี๋แล้วนาเมียมิ่ง บ่มีลูกฮักยิ่งเสมอต๋า อันจักมาสืบเจื้ออยู่ลังเลื่อแตนเฮือน อายุเฮาก็เกินเฒ่าแก่ จักใก้แผ่มรณา เหมือนต้นลูกข่าใก้ฝั่งน้ำ เซาะถังเป๋นเปียว สัตว์กำเดียวหยุดปัง จ๋มในวังน้ำ ลอยไปจักมาวันใดก็ได้ อย่ามีใจ๋ประมาท ตางมรณาตเมื่อมอน กูปี้สังหรณ์เมื่อยามแก่ มันจักแผ่มาเติง วันเกิดเหิงก่อนกี่วันแก่นี้ หากฮู้สัจจังก๋านมรณัง ใผบ่ฮู้แน่เหมือนไม้แก่ฮิมวัง กูปี้ยินตุ๊กขังบ่แล้ว เหตุบ่มีลูกแก้วสืบแตนเฮือนสักคน เฮาบ่อับจ๋นตุ๊กข์ยาก เข้าของก็หากถมทอง เงินคำก็กองหลายหลาก เป๋นวิบากอันใด ดูราสายใจ๋เหย เมียมิ่งกูปี้จักไปแสวงหา ยังภริยาเมียใหม่ หวังจักได้บุตตามาสืบกาวาเฮือนกว้าง จักไว้สืบสร้างขกุลไว้จูหนุนไปนา บ่ใจ้ว่ากูปี้มายา มีตัณหาหน้าเศร้า จึ่งใค่บอกน้องเนาสุธรรมา จักว่าสันใดจาไปแจ้ง นางจุ่งแสงไขจ๋าแด่เต๊อะว่าอั้นนา เมื่อนั้นนางสุธัมมาน้อยนาถจักอนุญาตแก่สามี จึ่งจ๋ากำดีตอบถ้อยว่า ดูรายอดซอยสามีกาเหย ข้าสุธัมมาน้อยนาถ บ่ตำก้อยราชขัดใจ๋ จุ่งต๋ามหฤทัยจีวีปี้เป๋นเจ้า ข้าน้องเนาบ่ว่าสังกั๋น ปี้ยังหาได้ ข้าน้องไท้ก็หากยินดี เจ้าจุ่งมีใจ๋มั่นเตี้ยง อย่าลักคอนเบี่ยงไปมา อย่าลักภริยาเมียน้อย ยิ่งกว่าซ้อยเมียเดิม อย่าส่งเสริมเมียใหม่ กันใดแล้วก็อย่าลืมหลัง อย่ากวนเก่าด้วยก๋ามราคะ จู้จักยุงหยาบปายลูน อย่าจุ่งจูนเมียเก่า แสงกำเล่านินตากำปาลา โสนส่อจ๋าหยาบย่อปาโล กำโมโหส้มเสียด หื้อกำเกียดผิดกั๋น ข้านี่หันมาหลาย กันปี้นายเป๋นเจ้า ใค่ได้นางเนาเมียแปง เอามาแฝงอยู่สร้าง จุ่งได้อ้างต๋ามกำจ๋าแด่เต๊อะปี้เหย ยามนั้นปู่เศรษฐีปีติมีบ่เศร้า ใจ๋ใฝ่เอาจมเจยว่า สุธัมมาเหย น้องเนานางจุ่งดาห่อข้าวถุงปา จุ่งเร่งดาอาหาร ของเจียงคานหลายหลาก ตังเมี่ยงหมากปูยา นางเอาใส่ถงปาหื้อยิ่งถ้วนจุสิ่งตางกิ๋น บ่หื้อขัดขินจ๋มซาม บ่ห่วงห้ามสามี ว่าหื้อไปดีคืนรอด ได้แก้วยอดเมียแปง กั๋นจัดแต่งดาพร้อมแล้ว ก็มอบหื้อผัวแก้วเร็วปัน ส่วนเศรษฐีก็แต่งห้าง หื้อลูกจ้างเร็วไว ว่าม้าตั๋วใดควรขี่ เข้าของตี้ควรเอาไป ผ้าโกไสปกห่ม กุบหมวกล่มเตียวตาง สูจุ่งดางไว้ท่า เอาใส่หลังม้าเร็วปัน เศรษฐีมันก็แต่งยอง ใส่สายก้องคอคำ เสื้อลายดำผืนใหม่ ผ้านุ่งใส่แพรเขียว แล้วก็ลองเตียวบาทถอย เยียะเหมือนบ่าวน้อยลิงลาม นุ่งผ้างามผืนใหม่ เอาแป้งใส่คิงเลา น้ำอบเอาแพ็ดใส่ปา ถงใหม่แพรแดง แล้วก็เตียวแยงตั๋วเก่า ผัดตั๋วเล่าไปมา ก็มโนมนาขึ้นขี่บนหลังม้ากี้ดำก๋า เยียะมายาเหมือนบ่าว ร้องเอิ้นเป่าฝูงคน ว่าจักเตียวหนเต๊ดต้องหา น้องใหม่เมียแปง เศรษฐีแซงเตียวกว่าจะเข้าดงป่าเตียวตาง เถิงดงขวางก๋างเถื่อน ไม้ละเลื่อนแสนลำ ก้วยอ้อยคำยายหยาด คาคาดหมู่แขมเหล่า ดอกปิงเปาหลายหลาก เศรษฐีเฒ่าพรากเตียวตาง เข้าดงขวางเตียวยาก หมู่สัตว์มากนานา หมู่กาดดำ นกแซวป่า นกตูลาขันคอน ไก่เถื่อนนอนตบปีก กาละวีกหงสาบินไปมา สอดพายจับกิ่งไม้เถาวัลย์ ส่วนเตวดาหันปู่เฒ่า มีเมียเล่าจักเอาแถม มานอนแอมป้างข้าง ว่ามันบ่ลางดีเอา จักเปเป๋นไฟเผาร้ายลาด ไฟจักไหม้บาดตั๋วมันนา เผาเงินคำหลายหลาก เข้าสู่ตางวินาศฉิบหาย หื้อวำวายหิวฮอด หื้อเข้าของรอดอบาย เตวดาตังหลายในป่าก็เอากั๋นแส้งด่าหลายสัน แล้วก็บันดาลหัวใจ๋หื้อปู่ผีพายเศรษฐีเตียวดงดีไต่เต้าลงเข้าไปสู่เมืองโกเจ้า กั๋นปู่เฒ่าเศรษฐี ไปเถิงปุรีต่างดาว มันก็เข้าไปสู่เจ้าพญาหลวง เอาเครื่องปันปวงยื่นถวาย ส่วนพระบาลเป๋นเจ้าจิ้งจ๋ากับเฒ่าเศรษฐี ว่าเจ้ามีกิจจะอันใด ขอจุ่งไขบอกข้าแด่เต๊อะ เมื่อนั้นเศรษฐีเฒ่าก็บอกเล่าอาก๋านแก่ต๋นผู้บาลพญาเจ้า ว่าใค่ได้ลูกเต้าญิงจาย ผุนดีเสียดายของเก่า บ่มีลูกเต้าแตนของเงินคำกองแสนโกฏิ บ่ไร้โหดอนาถา จ๊างมีปัน ม้ามีหมื่น เข้าของอันอื่นหลวงหลาย ข้าญิงจายบ่าวใจ๊มีบ่ไร้ถมหนา เต้าบ่มีบุตราลูกไท้มาสืบใจ๊แตนขกูล หล่อนเสี้ยงบุญแห่งข้า หมู่จ๊างม้างัวควาย จักฉิบหายปางเป่า บ่มีลูกเต้าแตนเรือน อุปมาเหมือนบ่มีหน่อ บ่มีเจื้อสืบต่อต๋ายพราย ตางฉิบหายเกิดไก๋ ต๋ายแล้วบ่ได้ไปดี จักเป๋นผีและเปรต ก็โดยเหตุอาลัยเข้าของคน จักปองคำลาภ จักเป๋นบาปสู่อบาย เพราะว่าเสียดายของเก่า ต๋ายแล้วเฝ้าเป๋นผี ข้าจักจิ่งลีลามาแอ่วหาสาวแถวลิงลาม จิ่งมาถามพญาเจ้าหานางหน่อเนาเป๋นเมียแลนา โสราจา ส่วนพญาเป๋นเจ้าได้ยินกำเฒ่าเศรษฐี มาจ๋ากำดีเป่งปอย ใค่ได้สาวน้อยเป๋นเมีย จิ่งกล่าวแก่ต๋าเพียปู่เฒ่า ว่าดูราเศรษฐีเฒ่าสหาย ก็ยังมีอิทธินางสาวอายุราว 16 ปี๋ รูปสมดีฮ่างแค้ว จื้อว่านางแก้วกามา ป้อแม่มรณาต๋ายพรากหน้า เป๋นกำพร้าคนเดียว ขาวสูงเถียวฮ่างแค้ว เป๋นสาวแถวงามดี กั๋นเศรษฐีใค่ได้บ้านนาง อยู่ใก้ฮิมคือฝูงคนลือตั๋วหน้า ว่านางกำพร้าดูงาม ต้านจุ่งจามไปผ่อแด่เต๊อะ เมื่อนั้นเศรษฐีใจ๋ยินดีจื้นสู้ เหมือนได้คำหมื่นเงินแสนก็มีแลนา เถิงเวลาคาบเจ๊าเศรษฐีเฒ่าก็กิ๋นข้าวกับต๋นองค์คำ กิ๋นจิ๊นยำลาบซา ป๋าลาบว่าลำดี สุรามีหลายองค์ ตักยื่นส่งกั๋นไปมา กิ๋นต๋ามใจ๋มีน้อยคำ ตี้เล่ากั๋นกิ๋นข้าวอาหาร สัพพะก๋านพร้อมแล้ว ก็ส่งแขกแก้วดาปอย ต๋าวันมอยมืดเศร้า เศรษฐีเฒ่าก็แต่งยอยง ใส่แหวนวงสอดก้อย ใส่สร้อยคอคำ เสื้อลายตำไหมเตพ จากห้องเขตตักกะศิลา เอาวัตถาแพยอดดาย สะปายดาบกั๋นคำ มีดน้อยตำหลายเสี่ยว เหมือนบ่าวแถวทะลาม สมเปิงงามบ่าวเฒ่า พญาหลวงเจ้าไปส่งเถิงคาวา ส่วนว่านางก๋ามาเล็งผ่อหันเจ้าหน่อเศรษฐีกับเจ้าปุรี นางจึ่งแป๋งกำดีตานต่อว่า ป้อเศรษฐีเฒ่ามีกิจจะเล่าสันใดจา ส่วนพญาจึ่งตอบถอยว่า ดูรานางน้อยก๋ามา เฮาลุกแต่เมืองมา ปาเศรษฐีมาสอดแอ่ว หวังจักได้สาวแถวก๋ามา นาบุญปาจวบแล้วเถิงเรือนนางแก้วก๋ามา เศรษฐีมาหันแล้วมีใจ๋ผ่องแผ้วยินดี ใค่ได้นารีเป๋นกู้ เอาไปสมสู่จมเจย ขอหื้อนางเลยสมดั่งกำอ้าง เป๋นกู้สร้างเศรษฐี ก็จักดีไปนาตังปี้หน้าวงศา ก็จักมีหน้าต๋าอันใหญ่ เหตุได้เปิงตั๋วนางแลนา ส่วนว่านางก๋ามาก็ตกแต่งดาหยั่นยอง เกาผมจ้องต๋ามัน อาบน้ำอบน้ำจั๋น ลูบไล้นุ่งผ้าใหม่งามดี เต๋มใจ๋เศรษฐีบ่าวเฒ่าฟันวุ้มเว้า ก็ยังเปิงเหตุวิบากเติงปางก่อนได้ หากได้ดอกซ้อนปู๋จายังพระพุทธาต๋นวิเศษ ได้ตั้งจิตเจตปรารถนา ขอหื้อสมบัตินาใจ๋ใฝ่ ว่าขอหื้อได้เศรษฐีใหม่เข้าครอง บ่ได้ทันยากรรมนั้นนามาคบไขว่ นางจึ่งผาสะไหล่ตานตอบ ประกอบด้วยกำแปง มานั่งแฝงจิ้มไก่ ยกมือไหว้เศรษฐีแล้วจ๋ากำดีจะใจ๋ ว่าเจิญปี้ไท้เศรษฐี กิ๋นน้ำดีต๋นเต้า ข้าน้องเนาตักมาตำเยียว ว่าบ่ลำบ่ฮู้กั๋นจอบสู่ ก้อยลองจามกิ๋นและว่าอั้น เมื่อนั้นเศรษฐีผู้ฉลาดหันนางนาฏก๋ามายินเปิงต๋าฮักมาก หันแล้วก็หากยินเปิง จึ่งขดตั๋วเถิงเข้าใก้จ๋ากำใหญ่เยาะหยอก ดั่งเฒ่าหัวหงอกเอาหลาน จ๋ากำหวานลักแล่นกำมันแก่นคานต๋าย ว่าดูราสายใจ๋เหย น้องแก้ว กั๋นปี้ได้น้องแล้ว บ่หื้อน้องแก้วตกผาน บ่หื้อเอาก๋านตุ๊กข์ยาก ตักน้ำหาบต๋ำข้าว บ่หื้อเจ้าหาหลัวดังไฟ จักหื้อสายใจ๋อยู่สุขเกษม บ่หื้อน้องไปซักผ้า บ่หื้อน้องลาได้ต่อหูกตำลาย จักหื้อตั๋วนายนุ่งยองต๋ามใจ๋นาฏน้อง บ่หื้อตกตองตุ๊กข์อันใดแลนา เมื่อนั้นหนานางก๋ามาจึ่งตานตอบว่า ข้านี้ญาณเมียหลวง กั๋วนางฮวงแจ้งด่ากำร้ายล่าขับหนี กั๋วบ่มีเหมือนว่ากำร้ายล่าเหลืออก น้ำต๋าตกปายหน้า กั๋วหยาบจ๊าหลายอัน จักอยู่ไก๋ปงปันปี้น้อง บ่มีใผมาปกป้อง จ๋าเสียงบ่จ้างเถียงจ้างตอบ บ่คบคอบโดยก๋าน เป๋นคนผานต่ำจ๊า เป๋นกำพร้าอยู่กับลุง บ่มีฝูงและเปื้อนอยู่ไก๋ อายุข้าก็ได้ 16 ปี๋ กั๋นบ่หื้อข้าได้ตกดีตุ๊กข์ยาก บ่หื้อลำบากก๋านใด ข้าก็จักไปเป๋นกู้ไปอยู่กับเศรษฐีแลนา ยามนั้นเศรษฐีฟังถี่ยังกำนางกี้กามา พอเถิงเวลาเตี้ยงค่อน สองกู้ซ้อนแปงปัน เสียงไก่ขันผับฮ้อง นกกระปูดก็มาล่ำร้อง เนืองนั้นลา 2,000 กาภาค เศรษฐีหากคืนมา ก็มีวันนั้นแหละนา ปุณณติวเส ในวันลูนรุ่งเจ๊า กั๋นว่ากิ๋นข้าวและอาหารเสร็จสัพพะก๋านพร้อมแล้ว ก็เอาแหวนแก้วของแปง ตังคำแดงบ่เศร้า ปันนึ่งเล่าเงินแสน ม้าวใส่แขน แหวนใส่ก้อย ตังดอกสร้อยสังวาล เป๋นปัณณาก๋ารของฝาก หื้อเอานาง เอาหื้อนางนาฏกามา ปู่ลงอาปี้น้องใจ๋ ตื่นต้องจุคนคน กั๋นเถิงวันมงคล ฤกษ์ปายบนผ่องแผ้ว จักจัดแขกแก้วปายลูน ว่าอั้นในกาละยามนั้น ส่วนเศรษฐีผู้เฒ่าก็อำลาน้องเนา กามาสั่งอำลาน้องเนา ปิ๊กปอกเต๊าคืนมา ยามเมื่อต๋าวันกาบ่ายค้อย คืนมาสู่นางนาฏน้อยสุธรรมา นางก็รีบมาฮับเอาถงปาและดาบต๋ามสุภาพเจียรจาว่า ปี้ภาดาเป๋นเจ้าไปแสวงหานางหน่อเนาเมียแปง ล่าแสวงหาสอด ยังได้นางยอดสาวเล่าพ่องจา เศรษฐีตัณหาก็จิ่งตานตอบว่า กูนี่ไปรอดเมืองโกเจ้า ไปหันยังนางนงเล่าผู้น้อย นาจื้นจ้อยปอต๋า จื้อว่านางกามาน้อยหน่อ บ่มีแม่ป้อหากต๋ายเสีย ปี้จักเอามาเป๋นเมียแฝงใฝ่ หวังจักได้ลูกญิงจายว่าอั้นนะ เมื่อนั้นนางสุธรรมาก็โสมนัสสาจมจื้นปีติตื่นยินดีว่า สาธุ ข้ายินดีและปี้ไท้ เฮาจักได้บุตตา ถูกกองโปราณาจาติเจื้อ ได้ลูกสืบแตนขกูลเป๋นก๋านเป๋นคุณเศรษฐี จักเอาภริยาสามสี่คนมาเลี้ยงได้ เฮาบ่ฮอดไร้อันใดแลปี้เหย รัตติยากลางคืนนั้นแล รุ่งสายฟ้าปุ้งเรืองลาย เถิงยามควายมากแล้ว เศรษฐีแก้วใจ๋กล้า มันบ่ถ้าวันดี เต้ากึ๊ดใจ๋รอด นางแก้วยอดกามา มันบ่ถามหมอโหราและหมอเมื่อ เต้ามัดนามานะเจื้อตั๋วมันว่า จุสิ่งจุอันเป๋นธรรมดาโลก บ่มีตุ๊กข์โศกโศกา กึ๊ดเถิงนางกามาน้องเนา เศรษฐีเฒ่าคุ่งเถิงนาง เสื้อผ้าบางแพรพรรณหอมจุอันจุสิ่ง สาวบ่าวจิ้งผดับต๋น ฝูงคนกั๊ดกั้งบ่าวสาวก็ฟั่งดาครัว จักส่งตั๋วแขกแก้วหื้อมังคละแล้วปั๋นใจ๋ แล้วก็เลี้ยงพระใจ๋ข้าวน้ำตังลาบเหล้าอ่อมฮังเล เสียงล้วนเลมีก้อง คนโห่ร้องเอาใจ๋ ปากั๋นไปส่งแขก พ่องก็แบกครัวไป คนลามไหลกั๊ดกั้ง ตังม้าต่างผดับอานนะ เพราะเป๋นก๋านอันใหญ่ กิ๋นข้าวใหม่ป๋ามัน เสียงเนืองนันตื่นเต้นอยู่ต่างเล่นมายา พ่องก็มาขับจ้อย เสียงใหญ่น้อยปุ่นวอน เล่นละครฟ้อนงิ้วบิดเบี่ยงเบี้ยวมองเซิง ฟ้อนลำเจิงหอกดาบต๋ามมาตบมาผาบเป๋นลาย คนหลวงหลายหนุ่มเฒ่ามาส่งแขกเฒ่าเศรษฐี เฒ่าใจ๋ดีจักได้เมียหนุ่ม แป๋งหน้าจุ่มบูใบบัว ผดับตั๋วหยั่นยอง ขัดมีดก้อมกั๋นงา แล้วก็สะปายธงป๊ากว่าปาด ดาบกล้าฝักยาว วันนั้นแลนา อาเพศเหตุว่าเป๋นวันวินาศฉิบหาย เป๋นวันโลก๋ากายวินาศ เป๋นวันอุบาทว์จังไร วันสูญใสปะโหด เป๋นวันอับโจคลาภา เขาแต่งดาม้าขี่ม้าตั๋วกี้ ต่างครัวนายเศรษฐีขี่ม้าลายไปก่อนหน้า คนอยู่ท่าแรมตาง อุ้มลูกหลานไปผ่อ เขาจ๋าต่อว่างามงาม เศรษฐีงามเหมือนบ่าวน้อย คนลือซ้าวนั้นเนืองกั๋น เศรษฐีเรื่องผู้เฒ่าไปรอเต้าเมืองโกเจ้า ก็เข้าไปในเวียงจะจืด บ่าวสาวคืดคือกั๋น เสียงเนืองนั้นสะสาว่าแขกแก้วล่ามาเมือง คนนั้นเนืองมีก่องเขาเอิ้นฮ้องเอาครัว เขายินนัวหนุ่มเฒ่าเลี้ยงคาบข้าวโป จะนังมีตังลาบซาสุราเหล้าลงแกม เพี้ยดีแอมตับย่อเหล้าสอดล่อลงคอ ลำแต๊นอจิ้นลาบเขาขนาบกิ๋นกั๋น ยอดหมากปินหอมด่วน กิ๋นแต๊ม่วนตึงลำ บ่าวสาวนำหุมใฝ่เอาเหล้าใส่สู่กั๋น บ่าวสาวนั้นเกาะหนองลางพ่องก็เมาลาย ลางพ่องก็มาน้ำลายปอย้อยปาก พ่องก็อ๊ะ พ่องก็ฮาก พ่องก็นอนคาง พ่องก็นอนขวางตางแยก หามแล้วแบกไปนอนนะ กั๋นเมี้ยนตอนเลี้ยงข้าว ฝูงแก่เฒ่าลุงอาญาติกาจ้าเจื้อจาติ ก็ปั๋นใจ๋ยะลาภปอนดีว่า อัจจะในวันนี้ก็เป๋นวันดีโจคกว้างนะ หื้ออยู่สว่างสวัสดี มีตี้ค่าเรื่องเด่น ตลาบเสียงเจ้นยาว่าจีวัง กั๋นว่าจบมังกะลังแล้วดีงาม บ่าวสาวลามก็มาปิ๊กปอก ไปสู่ขอกบ้านเรือนเขาก็มีวันนั้นแล รัตติยาคืนนั้นแลรุ่งแจ้ง เศรษฐีก็แต่งตำดา กิ๋นโภจนาแล้วจอด ก็เอานางแก้วยอดกามาสั่งอำลาปี้น้องผับตั๋วห้องโกเจ้า แล้วก็เก็บเอากั๋วลายหลากเสื้อผ้าหากปิดบัง เอาใส่หลังตางม้า แล้วย้ายกว่าลงเรือน เอากั๋นพากเมืองโกเจ้า ขี่ม้าเหล้าไปก่อนหน้า เมียน้อยกว่าจอมหลัง ปริวังคนหลาย ตังญิงจายแหนแห่เต๋มตุ๊กแง่มักกา หลายเวลาจะใจ๋ก็ย่างได้สักคราว หนตางยาวบ่ไก๋ สังขยาว่าได้เต๋มวัน จิ่งมาเถิงบ้านตี้อยู่แห่งเฒ่าปู่เศรษฐี ยามตะวันดีตกต่ำ ส่วนว่านางสุธรรมาพร่ำลงมา ฮับเอานางกามาเมียน้อย ว่ามาเต๊อะยอดซอยเปียงใจ๋ เจ้าต๋าไหล่เหยลูกแม่ เฮาบ่มีแต่บุตตา บ่มีใผมาปากป่อง บ่มีใผมาอยู่ห้องเรือนใจ๋ บ่มีใผมาสืบต่อมาสร้างก่อ ข้าว่ามาเต๊อะน้องหล้าจอมแปง จุ่งขึ้นเรือนแห่งเฮา กันว่านางหน่อเนากล่าวแล้ว ก็จุงแขนนางแก้วกามาขึ้นสู่คาวาเรือนใหญ่ แล้วเอากั๋นแต่งสร้างเรือนใจ๋ก็มีแล ตะโตปัฏฐายะแรก แต่นั้นไปปายหน้า นางหน่อลากามาได้มาอยู่สร้างเป๋นเจ้าจ้างกับเศรษฐีได้ 2 ปี๋คบไขว่ บ่มีลูกไท้บุตตา ปู่ปาลาเศรษฐี จิ้งจากำดีจะเจียวกับโดยนางแก้วกามา ว่าดูกะลาน้องแก้วปี้ ฮักบ่แล้วสุดใจ๋ ตังนางนาฏไท้สุธรรมา อัครจายา ขินเก๊าอยู่ร่วมเฝ้ากับกั๋น หลายคืนวันคบไขว้เฮา บ่มีลูกไท้บุตตา นางสองกัญญาหน่อเนา จุ่งผาถนาเอาลูกเต้าต๋ามกอง ส่วนนางตังสองก็ได้ยินถี่ยังกำตี้ไว้ผัวควรนะ มาจากกำดีปิมแป๋ง จิ้งปากั๋นแต่งตำดา ยังบุปผาราจาดวงดอก เข้าตอกดอกไม้เตียนงาม ก็ตั้งวจีกำถามอธิษฐาน หากวอนวานเตพไท้อินตา ว่าขอปุตตาลูกเต้าสองนางไว้ แล้วเล่าก็ขอยามนั้นเตพอินตาก็มาเล็งดูสู่ใต้ ปื้นฟ้าใสโลกา ก็หันนางสองมาไว้น้อมขอลูกไท้ปุตตา ขอธิดาหนุ่มเนื้อ จักเอาไว้สืบเจื้อวงศา คุณอินตาเต้าไท้ เปื้อหื้อเตพไท้ตนวิเศษ อันอยู่ห้องเตจาตุมา อายุดาไกลเสียง ก็หื้อลงมาเกิดในก๋ำเนิดกัปปา ส่วนนางสุธรรมาน้อยนาฏ นิมิตหากฝันดีว่าคำสิงกีวิเศษ มาตกใส่ประเตศอกนาง แห่งจอมคิงบางนาฏนานาง ลวดสะดุ้งตื่นนาบ่จื้นอือตือ จึงไปบอกหื้อเศรษฐีว่าดูกะลาจอมสะหลีเป๋นเจ้าข้าน้องเนา นิมิตฝันผาเสริฐล้ำเลิศนักหนา เศรษฐีได้ยินกำจ๋าตกตื่นบ่มี มีใจ๋มื่นจมบาน ว่านางจักได้จอมพางผาเสริฐ จักได้ลูกล้ำเลิศดีหลี ส่วนนางกาลีเมียน้อยหลับสะซ้อยอ่อนซอนบนตี้นอน สะอาดนางได้นาฏว่าได้เงินปันแสนโกฏ งามจะโจทย์นักนา เต้าว่านางลาสะโสด ก๋ำบ่ได้ลวดหลุดมือไป นางสายใจ๋สะดุ้งตื่น มีใจ๋จื้นจมบาน บอกอาก๋านฝันหลากคือผัวขวัญนั้นหากเสมอใจ๋ ส่วนอันว่านางหน่อเนาตังสองก็ทะดงต้องกับพาอยู่กั๋นมาบ่ขาด บ่มีอุบาทกังวล ด้วยบุญกุศลแต่เล่าตลาบต่อเต้า 10 เดือน 10 เดือนบ่มีเกินกากาด นางน้อยนาฏสุธรรมาก็ผาสูติได้ธิดา ได้ก๋ำเนิดนาปู่คำ มีผิวงามใสส่อง เศรษฐีต๋นป้อเล็งหัน ว่ายินอัศจรรย์ดั่งอี้ ลูกคนนี้เป๋นปู๋ บ่เกยเล็งดูหัน แต่เล่าเศรษฐีเฒ่าก็ยินอาย นางสุธรรมานายเป๋นดั่งอี้ เกิดลูกนี้บ่เป๋นคนแต๊แล ส่วนนางสุธรรมาก็จากกำตานต่อว่า ข้าแด่ปี้เป๋นเจ้า ลูกเต้าเฮาสองลา เกิดเป๋นปู๋มาต๋ามแต่ปายนา แง่ยังมีจักกำดีแต๊แลนอ ก้อยทาผ่อวันลูนแด่เต๊อะ ในกาละยามนั้น นางหน่อจั้นกามา ก็ผาสูติได้บุตรา ลูกญิงงาม หน้าต๋างามซ้อยร้อย เป๋นเด็กน้อยคนเฮา เศรษฐีเฒ่าก็จมจื้น ญาติกาตื่นกั๋นมา ว่านางกามาเศรษฐี เกิดลูกดีวิเศษ พร้อมจอมเกศวันเดียว หื้อเป๋นญิงต๋าเขียวน้อยอ่อน ผู้นึ่งห่อนเป๋นปู๋ บ่ดีดูสักเผ่า นางหน่อเนาปู่คำดูดาย ญาติกาตังหลายใส่จื้อซอย นางอ่อนอ้อยปู่คำ ส่วนลูกนางอาธรรมเมียน้อย จื้อว่านางยอดซอยสุทธโล เศรษฐีต๋นผัวแห่งเจ้า ฮักลูกเต้าเสมอกั๋น ปี๋เดือนวันเคลื่อนนาค่อยนา สองหน่อน้อยจ๋ำเริญวัยยา อายุวสาขึ้นใหญ่ เศรษฐีใฝ่จมบาน อยู่บ่นานปายหน้านางหน่อลาปู่คำ อันเตวดานำมาเกิดในก๋ำเนิดปู่คำ บุญปานำมาเกิดในห้องเลิศเมืองคน อายุมาจ๋น 8 ปี๋วัสสา มีรูปโสภางามแง่ เกิดจากแม่สุธรรมา ส่วนนางลาผู้น้องเกิดจากต๊องนางกามา มีลักษณะแลบล้วนงามถูกถ้วนปอต๋า เศรษฐีก็ลุมลาผ่อเฝ้าจุค่ำเจ๊าคืนวัน สองจอมขวัญลูกหล้าอยู่กับป้อแม่เจ้านางหน่อเนาจ๋ำเริญใจ๋ บ่มีภัยมาถูกต้อง อยู่ในห้องเรือนต๋นก็มีวันนั้นบ่หย่าจะแลนา นิทธิตัง ขีญา อันเตสน์เตสนายังธรรมข้าวปู่คำมาผูกถ้วนนานึ่ง ก็บังคมสมเร็จเสด็จ บรรดาต้านปี้น้องศรัทธา ตายกตายิกา และสมณะศรัทธา ได้ฮับฟังธรรมข้าว เรื่องนางพญาปู่คำ ผูกถ้วนนึ่ง ก็จบลงไปเป๋นตี้บัวระมวล ใจ๊เวลาเตสน์เตสนามา 50 นาที ก็ขอแจ้งข่าวประชาสัมพันธ์หื้อกับต้านตังหลายได้ฮับทราบว่า วันตี้ 9 มิถุนายนเนี่ย ตี้จะเถิงเนี่ย ขอเจิญเฮาต้านตังหลายไปร่วมงานยกฉัตรเจดีย์ตี้วัดพุทธศรีคีรี วัดของต้านอาจ๋ารย์วรรณชัย ก็งานจะเริ่มตั้งแต่วันตี้ 8 เป๋นต้นไป เมื่อค่ำพระเจ้าพระสงฆ์ตี้ไปพักนอน บ้านเฮาฮ้องว่าส่วนล่วงหน้า ส่วนล่วงหน้าจะไปก่อน จะไปสูตรโยโก๋งฮ้อง เปื้อสมโภชยังฉัตร แล้วก็วันตี้ 9 ก็จะทำพิธียกฉัตรกั๋น แหมงานนึ่งวันตี้ 14 มิถุนายน เดือน 9 ออก 8 ค่ำ คณะศรัทธาสำนักสงฆ์ฮอมบุญ ตำบลแม่โป่งก็จะจัดงานทำบุญประเพณีสรงน้ำพระธาตุเจดีย์ศรีต้นเผิ้ง แล้วก็วันตี้ 21 มิถุนายน เดือน 9 เป็ง คณะศรัทธาวัดดอยจอมแจ้ง อยู่ฮิมกั๋นเนี่ย ถ้านับหมู่บ้านนี่ห่างกั๋นกิโล ถ้านับวัดก็ห่างกั๋น 2 กิโลเกิ่ง เปิ้นก็จะจัดงานทำบุญประเพณีสรงน้ำพระธาตุ ต้านอาจ๋ารย์พระครูบรรพตศาสนกิจ ก็ได้เจิญจวนศรัทธาเฮาต้านตังหลายไปฮ่วมทำบุญสุนตานกั๋น แล้วก็แถมงานนึ่งก็คือวันตี้ 13 เดือนเนี้ย วันตี้ 13 ก็ตางเครือข่าย คณะกรรมการเครือข่ายป่าขุนแม่กวง ก็จะได้จัดงานปู๋จาเตวดาฮักษาขุนน้ำ ตี้บนยอดดอยนางแก้ว ซึ่งได้ทำมากู้ปี๋กู้ปี๋ จัดหื้อมีก๋านปู๋จาเตวดาฮักษาขุนน้ำ แล้วก็มีพิธีสืบจะต๋าป่าไม้ สายน้ำแม่กวง แม่ลาว วัตถุประสงค์ของก๋านจัดงานก็เปื้อระดมพลังทรัพยากร แล้วก็ปัจจัยเปื้อสืบสานประเพณีความเจื้อตี้ดีงาม ตี้ส่งเสริมก๋านมีส่วนร่วมหื้อเกิดก๋านรณรงค์สร้างจริยธรรมสำนึกในก๋านปกป้องคุ้มครอง ดูแลฮักษาฟื้นฟูยังทรัพยากรธรรมชาติและสิ่งแวดล้อม และแสดงเจตนารมณ์ระหว่างวิถีชุมชน และดุลภาพนิเวศธรรมชาติและสิ่งแวดล้อมตี้เกื้อกูลกั๋นแบบยั่งยืน คณะทำงานก็ยังบอกไปตะกี้ว่าคณะกรรมการเครือข่ายพระสงฆ์เปื้อก๋านอนุรักษ์ทรัพยากรธรรมชาติลุ่มน้ำแม่กวง แล้วก็คณะกรรมการเครือข่ายอนุรักษ์ลุ่มน้ำกวง คณะกรรมการด้านก๋านอนุรักษ์ โครงก๋านพัฒนาพื้นตี้ป่าขุนแม่กวง อันเนื่องมาจากพระราชดำริ นอกจากนั้นก็มีสมาคมภูมินิเวศอย่างพัฒนาอย่างยั่งยืน ตี้ร่วมด้วยจ้วยกั๋นในก๋านจัดงานครั้งนี้ ก็เจิญทุกท่านไปฮ่วมงานตวยกั๋นเน่อ จะมีพิธีพราหมณ์ก่อน ปู๋จาต๊าวจตุโลกบาลตังสี่อย่างเรียบร้อย แล้วก็จะมีพิธีสงฆ์ มีก๋านเจริญพระพุทธมนต์ สืบจะต๋าป่าไม้สายน้ำแม่กวงแม่ลาว ก็เจิญเฮาทุกท่านไปฮ่วมกั๋นเน่อ แล้วก็แถมงานนึ่งตี้วัดดอยจอมพอ วัดของตุ๊ลุงดอย ปู๊นละ วันตี้ 7 กรกฎาคม วันอาทิตย์ตี้ 7 กรกฎาคม ตั้งแต่ 9 โมงเถิงบ่าย 3 โมง จะมีก๋านหล่อเตียนวสา ปี๋แล้วเฮาเอาไปตี้ปู๊นลำปาง ปี๋นี้จะไปเจียงฮาย ปี๋นี้จะไปเจียงฮายตี้วัดม่อนจอมพอ ใผบ่ติดภารกิจก๋านงานอันใดก็จดไว้เน่อ ปู๊นละ วันตี้ 7 กรกฎาคม จะหล่อเตียนวสาตี้วัดดอยจอมพอ ก็อนุโมทนากับต้านตังหลายเน่อ และตี้ลืมบ่ได้คืออนุโมทนากับปี้น้องแม่แจ่ม แต่ว่าวันซืนเนี่ยได้มีโอกาสไปตี้อำเภอแม่แจ่ม จ๋ำบ่ได้แล้ววันตี้หยังตี้ไปนะ 28 วันติ๊ดจันทร์ วันอังคารตี้ 28 ได้มีโอกาสไปตี้แม่แจ่ม ไปแอ่วไปแหวง แล้วก็ไปแวะบ้านของตุ๊เจ้าพระเณร ตี้เป๋นเจื้อจาติหน่อเนื้อเจื้อไข จาวเมืองแจ๋ม มาอยู่ตังนอกตังป้าง ก็ได้มีโอกาสไปแวะตี้บิมมี่คาเฟ่ หน้าวัดพุทธเอ็น แม่คนเมืองแจ๋มฮ้องว่าหน้าวัดเอ็น เปิ้นขายกาแฟ ชาเย็น น้ำหวาน โอ้ วันนั้นไปปะใส่เอฟซี ซึ่งเป๋นเจ้าของร้าน ก็ถวายกาแฟมา ก็ขออนุโมทนาเน่อ กับเจ้าของร้านบิมมี่คาเฟ่ หน้าวัดเอ็น แล้วก็คณะก็ปากั๋นไปแอ่วไปแหวง ไปแอ่ววัดเอ็น ไปบ้านพระเณรตี้อยู่แถมทลัดถัดใก้นั้น ก็ได้ฮับก๋านต้อนฮับขับสู้จากปี้น้องเมืองแจ๋มด้วยดีตลอดมา ต้านตังหลายตี้ฟังเมืองแจ๋มเล อะหยังก็ เมืองแจ๋มเรดิโอ เปิ้นออกอากาศตี้วัดบุปผาราม วัดหลวงป้อเจ้าคณะอำเภอ หื้อต้านตังหลายตี้อยู่เมืองแจ๋มได้ยินได้ฟัง ก็ใจ๊เวลาของตางสถานีมาก็หันว่าสมควรแก่เวลาละ จะได้นำรายก๋านนี้จากต้านตังหลายไปก่อน วันนี้ยังบ่เปิดสายหื้อต้านตังหลายได้อู้ได้จ๋าเตื้อ ก็เพราะว่ามีปี้น้องศรัทธามานั่งถ้าตี้จะตานขันข้าวแล้วเอาปอน ถ้าใจ๊เวลาหื้อครบก็กั๋วว่าเปิ้นจะรอเมิน เปิ้นมาตั้งแต่ตี 5 เกิ่งละ รออาตมาเตสน์ออกอากาศนี่ก็นั่งอยู่หั้นก๊อกๆ ก็เดี๋ยวจะได้ปั๋นปอนหื้อเปิ้นก่อน ก็ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน อันใดตี้ต้านตังหลายทำแล้วเป๋นประโยชนะแก่ส่วนรวม ก็ขอหื้อเฮาต้านตังหลายทำและฮักษาสิ่งนั้นไว้ อันใดตี้ทำแล้วบ่เป๋นประโยชนะแก่ตั๋วเก่า บ่เป๋นประโยชนะแก่คนอื่น ก็อันนั้นบ่ใจ้กำสั่งสอนของพระพุทธเจ้าตังหลาย ก็ขอปี้น้องเฮาจายญิงตังหลายได้ละเสียยังสิ่งนั้น แล้วก็ขอปั๋นปอนหื้อต้านตังหลายได้อยู่ดีมีสุข มีอายุมั่นขวัญยืนเหมือนกั๋นจุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง